వెల్కమ్ టు కరుణ వ్లాగ్స్. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ ఏంటంటే చికెన్ కబాబ్ ఇంట్లోనే ఎలా చేసుకోవాలో చూపించబోతున్నాను. అది కూడా ట్రెడిషనల్ ఓల్డ్ స్టైల్ బొగ్గుల మీద ఎలా కాల్స్తారు అనేది కూడా చూపించబోతున్నాను. సో చూడండి. ఇప్పుడు దీనికోసం నేను ½ kg చికెన్ తీసుకున్నాను. చికెన్ తీసుకొని నీట్గా క్లీన్ చేసి మీడియం పీసెస్లా కట్ చేసుకొని పెట్టుకున్నాను. సో మసాలాకు కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. ఇప్పుడు జాజి పువ్వు తీసుకున్నాను. జాజి పువ్వు 3 తీసుకున్నాను, చిన్న సైజ్ జాజి పువ్వు. అలాగే యాలకులు తీసుకున్నాను. దాల్చిన చెక్క, లవంగాలు, గసగసాలు. ఇప్పుడు దీన్ని ఫ్రై చేసుకుంటున్నాను. ఆయిల్ ఏమీ వేయకూడదు, నార్మల్ డ్రైగా ఫ్రై చేసుకోవాలి. దీన్ని ఒక ప్లేట్లో తీసుకొని మిక్సీ చేసుకుంటున్నాను. ఇప్పుడు సేమ్ ప్యాన్లో రెడ్ చిల్లీ వేసుకున్నాను. అలాగే కొంచెం కల్లుప్పు తీసుకున్నాను. రెడ్ చిల్లీ కల్లుప్పు 2 కలిపి ఫ్రై చేస్తున్నాను. మిక్సీ కోసం ముందు వేయించి పెట్టుకున్న ఐటమ్స్ అన్నీ మిక్సీలో వేసుకుంటున్నాను. వేసుకొని మిక్సీ చేసుకుంటున్నాను. మిక్సీ కూడా మీకు ఏ విధంగా ఎలా పేస్ట్లా చేయాలో కూడా చూపిస్తాను. ఎంత క్వాంటిటీలో చూడండి. కొంచెం వాటర్ యాడ్ చేసుకుంటున్నాను. ఫస్ట్ పౌడర్లో చేసుకొని తర్వాత కొంచెం వాటర్ యాడ్ చేసుకున్నాను. సో మీకు ఈ రకంగా పేస్ట్లా ఉంటుంది, కంప్లీట్ పేస్ట్ అయిపోతుంది. సో దీన్ని మనం చికెన్లో వేసుకున్నాం. చికెన్లో వేసుకొని బాగా కలుపుకుంటున్నాం. కలుపుకొని మనం ఈ చికెన్ని కొంచెం ఆయిల్ పోసుకొని మనం 5 hours దీన్ని పక్కన పెట్టుకోవాలి. బికాస్ మా మమ్మీ వాళ్ళ నానమ్మ గారు ఇలానే చేసేవారంట. సో ఆవిడ రెసిపీ ఇది. సో మీరు తప్పకుండా 5 hours ఫుడ్ పెట్టుకొని 5 hours కన్ఫామ్గా పక్కన పెట్టుకొని ఉంచుకోవాలి. దానివల్ల మసాలా దానికి బాగా పడుతుంది. సో నేను కబాబ్ స్టిక్స్ తీసుకున్నాను. కొంచెం ఆయిల్ రాసుకొని దాన్ని ఒకసారి కలుపుకొని స్టిక్కి గుచ్చుకుందాం. ఇప్పుడైతే మనం చికెన్ కబాబ్స్ అంటున్నాం, కానీ అప్పట్లో అనేవారు కబాబ్ పుల్లలు అనేవారు. సో ఇప్పటికీ చాలామంది కబాబ్ పుల్లలు అని అంటారు. సో చూడండి మా మదర్ ఎలా గుచ్చుతున్నారో. సో ఒక్కొక్క పీస్ని తీసుకొని షార్ప్గా ఉన్న వైపు గుచ్చుకుంటున్నారు. ½ kg చికెన్ కూడా మొత్తం ఇలా పీసెస్ తీసుకొని స్టిక్స్కి గుచ్చుకొని పక్కన పెట్టుకున్నాను. ఇప్పుడు మనం బొగ్గుల మీద కాలుస్తున్నాం కాబట్టి బొగ్గులు రాజేసుకోవాలి. సో చిన్న స్టవ్ తీసుకున్నాను, బొగ్గుల పొయ్య. సో బొగ్గులు రాజేస్తారు మా మమ్మీ. సో బొగ్గులు రాజైన తర్వాత 3 స్టిక్స్ లాగా తీసుకున్నాను.
తీసుకొని ఒక సైడ్ ఫస్ట్ బాగా కాల్చుకుంటున్నాను. ఒక సైడ్ కొంచెం కాలిన తర్వాత నెక్స్ట్ సైడ్ కూడా తిప్పుకొని కాలుస్తున్నారు. కొంచెం మాడకుండా ఉండేందుకు ఆయిల్ వేస్తే చూడండి ఇలా పొగలా వస్తుంది. అలాగే కబాబ్ కూడా మాడదు, నల్లగా మనకి అంటుకోవడం అనేది జరగదన్నమాట. సో ఇసురుగారతో ఇసురుతున్నారు, ఒక సైడ్ ఇంకో సైడ్ కాలుస్తున్నారు. అలా బోత్ సైడ్స్ బాగా కాల్చుకోవాలి. సో ఫ్రెండ్స్ చూసారు కదా, అలా కంప్లీట్గా చికెన్ అంతా కుక్ అయినంత వరకు కాల్చుకోవాలి. సో ఇలా ట్రై చేసి చూడండి, డెఫినెట్గా చాలా బాగుంటుంది. సో మా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి.